بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وأصحابه أجمعين ومن تبعهم بإحسان إلى يوم الدين، وبعد. ލޮބުވެތި އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. އަޅުގަނޑުމެން ކުރިއަށް ގެންދާ ޙަދީޘް މި ތައުޙީދު ކުލާހުގެ ތެރޭގަ ސަލާސަތުލް އުޞޫލް މި ފޮތް ޝަރަޙަ ކުރަމުން އައިސް އެންމެ ފަހުން މުޞައްނިފް ރަޙިމަހުﷲ ތަޢާލާ ބަޔާން ކުރައްވާފަވާ ތިން ކަމެއް. އެއީ ކޮންމެހެން ވެސް އަޅުގަނޑުމެން ކޮންމެ މުސްލިމު ފިރިހެނަކު އަދި ކޮންމެ މުސްލިމު އަންހެނަކު ދެނެގަންނަން ޖެހޭ ކަމެއްގެ ގޮތުގަ ބަޔާން ކޮށްދެއްވި ތިން ކަންތައް ބަޔާން ކުރުމަށް ފަހުގަ އިތުރު އެހެން ބައެއް ވިދާޅުވެފަވަނީ ނުވަތަ އެހެން ވާހަކަފުޅުތަކަކުން އަލުން ފައްޓަވާފަވަނީ. ކުރިން ބަޔާންކުރެއްވި ތިން ކަންތަކަކީ، އެއްކަމަކީ ﷲ ތަބާރަކަ ވަތަޢާލާ ކަން އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެން އުފެއްދެވި ފަރާތަކީ އަދި ރިޒްގު ދެއްވި ފަރާތަކީ. އެ ހަގީގަތް ހާމަކުރުމަށް ފަހުގަ ދެވަނަ ކަމަކަށް ބަޔާން ކުރައްވާފަ ވަނީ ޝިރުކު ކުރުމާ، ﷲ ތަބާރަކަ ވަތަޢާލާ ރުހިވޮޑި ނުގަންނަވާކަން. ދެން ތިންވަނަ ކަމަކަށް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް ކިޔަމަންތެރި ވެއްޖެ މީހާ އަދި ﷲ ގެ އެއްކައުވަންތަކަން ޤަބޫލުކޮށްފި މީހާ، ﷲ އެކަލާނގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔާ ދެކޮޅުވެރިވާ މީހުންނާ ގާތްކަން ބޭއްވުން ހުއްދަވެގެން ނުވާ ކަމުގެ ވާހަކަ. އެއަށް ފަހުގަ މުޞައްނިފް ރަޙިމަހުﷲ ތަޢާލާ ވިދާޅުވަނީ، اعلم، ދަންނާށި. ޢިލްމު އުނގެނުމަށް ނުވަތަ މަޢުލޫމާތު ހޯދުމަށް އިރުޝާދު ދެއްވަނީ، ނަޞޭޙަތްތެރިވަނީ، ދަންނާށި، އުނގެނިވަޑައިގަންނަވާށި. އެއީ ޢިލްމަކީ ޖާހިލު ކަމުގެ އިދިކޮޅު ސިފަ. ޢިލްމުގެ ބޭނުމަކީ ޖާހިލުކަން ނައްތާލުން. އެތަނެއްގަ ޢިލްމު ފެތުރިއްޖެ ކަމަށް ވަނީ ނަމަ، އެތަނެއްގެ ޖާހިލުކަން ނެތިގެން ދާނެ. ހަމަޖެހުމާ މީހުންނަށް ރަނގަޅަށް އުޅޭނެ ގޮތް އެނގިގެން ދާނެ. އެހެންމަ ކަންކަން ދަސްކުރުމަކީ، ވަކިން ޚާއްޞަ ގޮތެއްގަ ދީނުގެ ކަންކަން، ދީނުގެ ތެރޭގަ ވެސް ޢަޤީދާގެ ކަންކަން، މާތް ﷲ އާ މެދު އަޅުގަނޑުމެންގެ ވިސްނުމާ ފިކުރު ބަހައްޓަން ޖެހޭ ގޮތް، އަޅުގަނޑުމެންގެ ޢަމަލުތައް ބަހައްޓަން ޖެހޭ ގޮތް، އަޅުގަނޑުމެންގެ އަޅުކަންތައްތައް ބަހައްޓަން ޖެހޭ ގޮތް، އެ ކަންކަން ދެނެގަތުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. އެހެންވެގެން ވިދާޅުވަނީ، اعلم، ތިބާ ދަންނާށޭ، أرشدك الله لطاعته. އެކަލާނގެ ﷲ ތަބާރަކަ ވަތަޢާލާ ކިޔަމަންތެރި ވުމަށް ކަލޭ ތިބާޔަށް ތެދު މަގު ދައްކަވާ އެ މަގު ސާބިތު ކޮށްދެއްވާނދޭ. އެހެންވީމަ، ޢިލްމު އުނގެނުމަށް ނަޞޭޙަތްތެރިވެ ވަޑައިގެންފަ، ﷲ ގެ ކިޔަމަނުގެ މަތީގަ ދެމިހުރުމަށް ދުޢާ ކޮށްދެއްވަނީ. أرشدك الله لطاعته. ﷲ ތަބާރަކަ ވަތަޢާލާ އެކަލާނގެއަށް ކިޔަމަންތެރިވުމުގަ ތިބާޔަށް ސާބިތުކަން ދެއްވާނދޭ. މި ވިދާޅުވަން އުޅޭ އުނގެނުމަށް ބާރުއަޅުއްވާ ވާހަކަފުޅު ބަޔާން ކުރެއްވުމުގެ ކުރީގަ އަޑު އައްސަވަން ހުންނެވި ބޭފުޅަކަށް ހެޔޮ ދުޢާ ވެސް މި ކޮށްދެއްވަނީ. އެއަށް ފަހުގަ ވިދާޅުވާން ބޭނުންފުޅުވި ވާހަކަ އެ ވިދާޅުވަނީ. މީ އެއް މުސްލިމަކު އަނެއް މުސްލިމަކަށް ވަރަށް ބޭނުންތެރި ކަމެއް ހެޔޮ ދުޢާ ކޮށްދިން. އަޅުގަނޑުމެން އެއީ ކުޑަކަމެއް ކަމުގަ ދެކިގެން ނުވާނެ. އެއް މުސްލިމަކު އަނެއް މުސްލިމަކާ ބައްދަލުވާ އިރުގަ އަޅުގަނޑުމެން ސަލާމް ވެސް މި ގޮވަނީ. އެވެސް ހަމަ ދުޢާ. ﷲ ތަބާރަކަ ވަތަޢާލާގެ ޙަޟްރަތުން ސަލާމަތާ ރައްކާތެރިކަމަށް އެދެމެ. ހަމަ އެގޮތަށް މީހަކު ހެޔޮ ކަމެއް ކޮށްދީފިއްޔާ، އެމީހަކަށްޓަކާ ހެޔޮ ޖަޒާ ދެއްވުމަށް، جزاكم الله خيرا. މިސާލަކަށް އަޅުގަނޑުމެން ބުނަނީ، ﷲ ތިބާއަށް ހެޔޮ ޖަޒާ ދެއްވާނދޭ. އެމަ މުއުމިނުންނަކީ އެއްބަޔަކު އަނެއްބަޔަކަށް ހެޔޮ ދުޢާ ކުރުމުގެ ތެރޭގަ ތިބޭ ބައެއް. ތިމާޔަށް ކިނބިއްސެއް އެޅިގެން، الحمد لله، ތިމަންނަ ﷲ އަށް ޙަމްދު ކުރަމޭ ބުނެފިއްޔާ، އެ އަޑު އިވިއްޖެއްޔާ، އަޅުގަނޑުމެން ބުނަން ޖެހޭ، يرحمك الله. ﷲ ތިބާޔަށް ހެޔޮ ރަޙްމަތް ލައްވާނދޭ. މި ހައްތާވެސް ދުޢާ. އެ ދުޢާ އަޑު އިވުނީމަ އަނެއްކާ ކިނބިހި އެޅުނު މީހާ، يهديكم الله ويصلح بالكم. ތިބާއަށް ﷲ ތެދުމަގު ދައްކަވާނދޭ، އަދި އެންމެހާ ކަންކަން ރަނގަޅުކޮށްދެއްވާނދޭ. އެހެންމަ ދެފަރާތުން ދުޢާ ބަދަލު ކުރުމަކީ އެއީ ވަރަށް ރަނގަޅު ކަމެއް. އެހެންމަ އަޅުގަނޑުމެންގެ އާންމު ދިރިއުޅުމުގެ ތެރޭގަ ހިމަނަން ޖެހޭ ކަމެއް އެއީ، އެކަކު އަނެކަކަށް ހެޔޮ ދުޢާ ކޮށްދިނުން. އަދި އަމްދުން މީހެއްގެ ފަރާތުން ހެޔޮ ކަމެއް ކިތަންމެ ކުޑަނަމަވެސް މެދުވެރިވެއްޖެއްޔާ، އެމީހަކަށްޓަކާ ހެޔޮ ދުޢާ ކޮށްދިނުން. އަރަބިންގެ އާދަ ކާދައިގެ ތެރޭގަ ވެސް ހިމެނޭ ކަމެއް ހެޔޮ ދުޢާ ކޮށްދިނުން. މީހަކާ ބައްދަލުވެއްޖެއްޔާ ވެސް ހެޔޮ ދުޢާ ކޮށްދޭނެ. ވާހަކަ ދެއްކުމުގެ ތެރޭގަ ދޭތެރެ ދޭތެރެން ހެޔޮ ދުޢާ އަންނާނެ. އެއީ އެބޭފުޅުންގެ ވާހަކައިގެ ތެރޭގަ ބަސް ބޭނުން ކުރުމުގެ ތެރޭގަ ވެސް ހިމެނިފައިވާ ބައެއް. ކޮންމެއަކަސް ﷲ އަށް ކިޔަމަންތެރި ކަމުގެ މަތީގަ ދެމި ހުރުމަށް އެދި ދުޢާ ކުރެއްވުމަށް ފަހުގަ، ދެން އަސްލުގަ މުހިއްމު ބޭނުންވެ ވަޑައިގެންނެވި ވާހަކަ ވިދާޅުވަނީ، أن الحنيفية ملة إبراهيم. ހަމަކަށަވަރުން ޙަނީފިއްޔާ، ملة إبراهيم، އިބްރާހީމްގެފާނުގެ ދީން، އިބްރާހީމްގެފާނުގެ ދީން ކަމުގައިވާ ޙަނީފިއްޔަ ދީން. މާނަޔަކީ، އަތްއަތަށް ނުގޮސް، މާނަޔަކީ ޝިރުކާ އެ ކަންކަމުގެ ތެރެއަށް ނުގޮސްވާ ސާފު ދީން. އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ އެކަލޭގެފާނު ގެންނެވި އެއްކައުވަންތަކަމުގެ ސާފު ދީނަކީ، أن الحنيفية ملة إبراهيم. މިއްލަތު ކިޔަނީ ދީނަށް. އިބްރާހީމް ޢަލައިހިއްސަލާމަކީ ހުރިހާ ނަބީ ބޭކަލުންގެ ބައްޕާފުޅު. އެކަލޭގެފާނުގެ ދަރިފަސްކޮޅުން ނަބީ ބޭކަލުން ވަޑައިގަތީ. ﷲ ތަބާރަކަ ވަތަޢާލާގެ ޚަލީލް، އެންމެ ގާތް އެކުވެރިޔާ ގޮތުގަ، واتخذ الله إبراهيم خليلا. ﷲ ވަޙީކުރައްވާފަ ވަނީ އެކަލާނގެ ﷲ ތަޢާލާ އިބްރާހީމްގެފާނު ހެއްދެވިއޭ އެންމެ ގާތް އެކުވެރިއެއްގެ ގޮތުން. މާނަޔަކީ އިބްރާހީމް ޢަލައިހިއްސަލާމަށް އެ މަތިވެރި މަގާމް ﷲ ތަބާރަކަ ވަތަޢާލާ މިންވަރު ކޮށްދެއްވި. އެނގިވަޑައިގަންނަވާނެ އިބްރާހީމްގެފާނަކީ ވަރަށް ބައިވަރު އިމްތިޙާނުތައް ﷲ ތަބާރަކަ ވަތަޢާލާ ކުރިމަތި ކުރެއްވި މާތް ބޭކަލެއް. އެކަމަކު އެ ހުރިހާ އިމްތިޙާނަކުން އިބްރާހީމް ޢަލައިހިއްސަލާމް ފުރިހަމަ މާނައިގަ ފާސްވެ ވަޑައިގެންނެވި. ޙައްޖުގެ މި ދުވަސްވަރުގަ އަޅުގަނޑުމެންނަށް ހަނދާންކޮށްދެނީ އެކަލޭގެފާނަށް ފެނިވަޑައިގެން ހުވަފެންފުޅު. އެކަލޭގެފާނަށް ފެނިވަޑައިގެން ހުވަފެންފުޅުގަ މި ފެނިވަޑައިގަންނަވަނީ ދަރިޔަކު ނުލިބި އުމުރުން ދުވަސްވީ ފަހުން ލިބުނު ދަރިފުޅު. އެ ދަރިފުޅުގެ އެންމެ ހެޔޮ ރަނގަޅު އުމުރަށް ފޯރާ ހިސާބުން ތިމަންނާގެ އަމިއްލަ އަތުން ޒަބަހަ ކުރެވުނު. قال يا بني إني أرى في المنام أني أذبحك فانظر ماذا ترى. ހުވަފެންފުޅު ފެނިވަޑައިގަތީމާ، ހެނދުނު އިސްމާޢީލުގެފާނުގެ އަރިހުގަ ވަޑައިގެން ދަންނަވަނީ، ލޯބިވާ ދަރިފުޅާ، ތިމަންނަޔަށް މި ހުވަފެން މިގޮތަށް ފެނިއްޖެ. ނަބީ ބޭކަލުންގެ ހުވަފެނަކީ ވަޙީ. ބައްޕާފުޅުގެ ހުވަފެނުގެ ވާހަކަ އަޑުއައްސަވާފަ އިސްމާޢީލުގެފާނުގެ ޖަވާބަކީ، يا أبت افعل ما تؤمر ستجدني إن شاء الله من الصابرين. ބައްޕާފުޅާ، ކަލޭގެފާނަށް އަމުރު ވެވިގެންވާ ގޮތަށް ކަންތައް ކުރައްވާށި. އިރާދަކުރެއްވިއްޔާ ކެތްތެރިންގެ ތެރެއިން ވަނިކޮށް ފެނިވަޑައިގަންނަވާނެ. އަމުރު ކުރެވިގެންވާ ގޮތަށް ކަންތައް ކުރައްވާށޭ ވިދާޅުވާ އިރުގަ، އެއީ އިސްމާޢީލުގެފާނުގެ ކަރުގަ ޚަންޖަރު އަޅާ ޒަބަހަ ކުރެއްވުން. އެހެންވީމަ އާދައިގެ އިމްތިޙާނުތަކެއް ނޫން އިބްރާހީމްގެފާނަށް ކުރިމަތި ކުރެއްވީ. وَإِذِ ابْتَلَىٰ إِبْرَاهِيمَ رَبُّهُ بِكَلِمَاتٍ فَأَتَمَّهُنَّ. ﷲ ތަބާރަކަ ވަތަޢާލާ އިބްރާހީމް ޢަލައިހިއްސަލާމް އިމްތިޙާނު ކުރެއްވި، فَأَتَمَّهُنَّ، ހުރިހާ އިމްތިޙާނަކުން އެކަލޭގެފާނު ފުރިހަމަ ކުރެއްވި، މާނަޔަކީ ފާސްވެވަޑައިގެން. އެއްވެސް އިމްތިޙާނަކުން އެކަލޭގެފާނު ފެއިލްވެވަޑައި ނުގަންނަވާ. އަމިއްލަ ބައްޕައެއްގެ ހައިސިއްޔަތުން ހުރި ކުލުނާ ލޯތްބާ، ދަރިއަކު ނުލިބި، ދަރިއަކު ލިބުނީމަ އެ ދަރިފުޅެއް ދެކެ ވާނެ ލޯތްބާ، އެ ހުރިހާ ކަމެއްވެސް ހުރިތަނެއްގަ ހުރީ، ﷲގެ އަމުރުފުޅު އިސްކުރެއްވި ދަރިކަލުން އަތުގަ ހިއްޕަވައިގެން، ޚަންޖަރު ތޫނު ކުރައްވައިގެން، ވަޑައިގެން ބިންމަތީގަ ބޭއްވުމަށްފަހުގަ، ﷲގެ އަމުރުފުޅު ތަންފީޒު ކުރުމަށްޓަކާ ޚަންޖަރު ބާރަށް ކަރުގަ ކާއްތަވާލެއްވި. އެކަމަކު، ގަދަ ކީރިތިވަންތަ މާތް ﷲގެ އިރާދަފުޅަކީ އިސްމާޢީލުގެފާނު ޒަބަހަ ކުރެއްވުމެއް ނޫން، ނުވަތަ ޒަބަހަ ވެގެން ދިޔުމެއް ނޫން. އެކަން ނުވި. އޭގެ ބަދަލުގަ ޒަބަހަ ކުރެވުމަށްޓަކާ ކަނބަޅި ބަކަރިއެއް ﷲ ތަބާރަކަ ވަތަޢާލާ ފޮނުއްވި. ކޮންމެއަކަސް އެ ކަންކަމާ ގުޅިގެން ހަދިޔު ކަތިލުމުގެ ޝިޢާރު ޙައްޖުގެ އަޅުކަމުގެ ތެރޭގަ ހިމެނިފަ އެވަނީ، އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ މިއްލަތަކީ އެއްކައުވަންތަ ކަމުގެ މިއްލަތު. އެކަލޭގެފާނު ގޮވާލެއްވި އެއްކައުވަންތަ ކަމުގެ ދީނަށް. އެކަލޭގެފާނާ އެކަލޭގެފާނުގެ ބައްޕަޔާ ޖެހުނު މައްސަލަޔަކީ ނުވަތަ ގައުމުގެ މީހުންނާ ޖެހުނު މައްސަލަޔަކީ ވެސް އެއީ. ބައްޕަޔަކީ އަމިއްލަ އަތުން ބުދު ހަދައިގެން ބުދަށް އަޅުކަން ކުރުވާ، އަދި ބުދަށް އަޅުކަން ކުރުމަށް މީހުންނަށް ގޮވާލާ އުޅުނު މީހެއް. އިބްރާހީމްގެފާނުގެ ގައުމުގެ މީހުންނަކީ ވެސް އެފަދަ ބައެއް. އެމީހުންނާ އެކަލޭގެފާނު ކުރިމަތިލެއްވި. އެހެންވީމަ މިތަނުގަ މުޞައްނިފް ރަޙިމަހުﷲ ތަޢާލާ މި ބަޔާން ކުރައްވަނީ، أَنَّ الْحَنِيفِيَّةَ مِلَّةَ إِبْرَاهِيمَ. އިބްރާހީމްގެފާނުގެ ދީން ކަމުގަވާ ޙަނީފިއްޔަ ދީނަކީ، އެއީ އެކަމުގަ ޝިރުކެއް ގޯހެއް ނުބައެއް ނެތް ސާފު ސީދާ ޠާހިރު ދީނަކީ ކޮބާ؟ أَنْ تَعْبُدَ اللَّهَ وَحْدَهُ. އެއީ ތިބާ އެއްކައުވަންތަ ﷲ އަށް އަޅުކަން ކުރުމެއް. އެއީ އިބްރާހީމްގެފާނުގެ މިއްލަތަކީ. އެއީ އިބްރާހީމްގެފާނު ގެންނެވި ސާފު ދީނަކީ. أَنْ تَعْبُدَ اللَّهَ وَحْدَهُ، ހަމައެކަނި ﷲ ތަބާރަކަ ވަތަޢާލާޔަށް އަޅުކަން ކުރުމެއް. އަޅުކަމުގެ ތަފާތު ވައްތަރުތައް ހުރޭ. އޭގެ ތެރޭގަ ޢާއްމު މާނާގަ ވާ އަޅުކަމާ، އަދި ޚާއްޞަ މާނާގަ ވާ އަޅުކަން. ޢާއްމު މާނާގަ ﷲ ތަބާރަކަ ވަތަޢާލާޔަށް މީހާ ނިކަމެތިވުމަކީ، ލޯތްބާ މަތިވެރިކަމާ، މަތިވެރިކުރުމާ އެކުގަ އެއީ އަޅުކަމުގެ ޢާއްމު ވައްތަރުވެ. އެހެން ނަމަވެސް، އަޅުކަމުގެ ޚާއްޞަ ވައްތަރުތަކުގެ ތެރޭގަ ޝައިޚުލް އިސްލާމް އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ ތަޢާލާ ބަޔާން ކުރައްވާފަ ފަދައިން އަޅުކަމަކީ، العبادة اسم جامع لكل ما يحبه الله ويرضاه من الأقوال والأعمال الظاهرة والباطنة. މާނަޔަކީ، އަޅުކަމަކީ އެއީ މާތް ﷲ ލޯބިވޮޑިގަންނަވާ، އެކަލާނގެ ރުހިވޮޑިގަންނަވާ އެންމެހާ ބަސްފުޅުތަކާ ޢަމަލުތަކެއް. ބޭރުފުށުން ފެންނަން ފާޅުގަ ހުރި ކަންކަމާ، ވަންހަނާވެފަވާ ކަންކަން. އެހެންވީމަ، އޭގެ މިސާލެއްގެ ގޮތުގަ ބިރުވެތިވުން. ﷲ އަށް ބިރުވެތިވުމަކީ ބޭރުފުށުގެ ޢަމަލެއް ނޫން، އެއީ އެތެރެފުށުގެ ޢަމަލެއް. މީހަކު ﷲ ތަބާރަކަ ވަތަޢާލާ ދެކެ ބިރުވެތިވާކަން އެނގޭނީ އޭނަގެ ހިތުގަ އެ އޮންނާނީ އެކަމެއް. ދެން އޭގެ ޢަމަލުތައް ބޭރުފުށުން ފެންނާނެ. ހަމަ އެގޮތަށް ވަކީލު ކުރުން، ލޯބިވުން، ނަފްރަތު ކުރުން، މި ކަންކަމަކީ އިންސާނާގެ ހިތުގެ ތެރޭގަ ހުންނަ ކަން. އެހެންވީމަ އެކަހަލަ ޢަމަލު ކަމަށް ވިޔަސް، ނުވަތަ ބޭރުފުށުން ފެންނަ ނަމާދު ކުރުން، ޒަކާތް ދިނުން، ޙައްޖުވުން ކަހަލަ ކަންކަން ވިޔަސް، މިން ކޮންމެ ކަމަކީ، މާތް ﷲ ގެ ރުހިވޮޑިގަތުން ޙާޞިލުވާ ކޮންމެ ކަމަކީ، އެއީ އަޅުކަމުގެ ތެރޭގަ ވަދެގެންދާ އެއްޗެއް. މުޞައްނިފް މި ވިދާޅުވަނީ، އިބްރާހީމްގެފާނުގެ މިއްލަތަކީ، ހެޔޮ ރަނގަޅު ދީނަކީ، އެއީ ހަމައެކަނި ﷲ ތަބާރަކަ ވަތަޢާލާއަށް އަޅުކަން ކުރުމޭ، مخلصًا له الدين. އެކަލާނގެއަށް ދީން ޚާލިޞްކޮށްގެން. މާނަޔަކީ، އެކަލާނގެ ފިޔަވާ އެހެން އެއްވެސް ފަރާތަކަށް ދީނުގެ އެއްވެސް ބައެއް ނޯންނާނެ އެކަލާނގެއަށް ޚާލިޞްކޮށްގެން. އެހެންވެ އެކަލާނގެއަށް އެކަނި އަޅުކަން ކޮށްގެން، އެހެން އެއްވެސް ފަރާތެއް އަޅުކަމުގަ ބައިވެރި ނުކޮށް. އެ ވަރިހަމަ ރަސޫލު ބޭކަލެއް ކަމަށް ވިޔަސް، އެ ވަރިހަމަ މަލާއިކަތެއް ކަމަށް ވިޔަސް، އެ ވަރިހަމަ ވަލީވެރިއެއް ކަމަށް ވިޔަސް، އެއްވެސް ފަރާތެއް ބައިވެރި ނުކުރާނެ. مخلصًا له الدين. ދީން ﷲ އަށް ޚާލިޞް ކުރާނެ. އަޅުކަން ﷲ އަށް ޚާލިޞް ކުރާނެ. އެހެން އެއްވެސް ފަރާތަކަށް އެއްވެސް ބައެއް ނާޅާނެ. މާތް ﷲ ސޫރަތުއް ނަޙްލުގަ 123 ވަނަ އާޔަތުގަ ވަޙީ ކުރައްވަނީ، ثم أوحينا إليك أن اتبع ملة إبراهيم حنيفا. ދެން ތިމަން ރަސްކަލާނގެ ކަލޭފާނަށް ވަޙީ ކުރެއްވީމޭ، ފަހެ ތިބާ އިބްރާހީމްގެފާނުގެ މިއްލަތަށް ތަބާވެވަޑައިގަންނަވާށި، حنيفا، ސީދާވެގެންވާ ދީނަށް. وما كان من المشركين، އިބްރާހީމްގެފާނު މުޝްރިކުންގެ ތެރެއިން ވެވަޑައެއް ނުގަންނަވައި. އެހެންވެ ދުވަހަކުވެސް އިބްރާހީމްގެފާނަކީ ޝިރުކުގެ ޢަމަލުތައް ކުރެއްވި ބޭކަލެއް ނޫން. ތައުޙީދުގެ އެއްކައުވަންތަ ކަމުގެ ޢަޤީދާގަ ހުރި. އަދިވެސް އެހެން ތަނަކުން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ އިބްރާހީމްގެފާނުގެ މިއްލަތު. މާތް ﷲ ވަޙީ ކުރައްވާފަ މިވަނީ ސޫރަތުލް ބަޤަރާގެ 130 ވަނަ އާޔަތުން 132 ވަނަ އާޔަތުގެ ނިޔަލަށް، ومن يرغب عن ملة إبراهيم إلا من سفه نفسه. އިބްރާހީމްގެފާނުގެ މިއްލަތުން މޫނު އަނބުރައެއް ނުލާނެޔޭ، ތިމާގެ އަމިއްލަ ނަފްސަށް މޮޔަ ކަމެއް ކޮށްފި މީހަކު ފިޔަވާ. މާނަޔަކީ ސޭކު މީހަކު ނޫނިއްޔާ، މޮޔަޔަކު ނޫނިއްޔާ، އިބްރާހީމްގެފާނުގެ މިއްލަތުން މޫނު އަނބުރައެއް ނުލާނެ. ކޮބާ އެކަލޭގެފާނުގެ މިއްލަތަކީ؟ އެއީ އެއްކައުވަންތަ އިލާހަށް އަޅުކަން ކުރުން. ولقد اصطفيناه في الدنيا. ﷲ ވަޙީ ކުރައްވަނީ ތިމަން އިލާހު އެކަލޭގެފާނު ދުނިޔެމަތީގަ އިޚްތިޔާރު ކުރެއްވީމޭ، ހޮއްވެވީމޭ. وإنه في الآخرة لمن الصالحين. ހަމަކަށަވަރުން އެކަލޭގެފާނު ވެވަޑައިގަންނަވާނީ ޤިޔާމަތް ދުވަހު، އާޚިރަތް ދުވަހުން ޞާލިޙުންގެ ތެރެއިންނޭ، ހެޔޮލަފާ ބޭފުޅުންގެ ތެރެއިންނޭ. إذ قال له ربه أسلم. އިބްރާހީމްގެފާނުގެ ކިޔަމަންތެރިކަން ހުރި މިންވަރު ﷲ ބަޔާން ކުރައްވަނީ، އެކަލޭގެފާނުގެ ވެރި ރައްބު އެކަލޭގެފާނަށް ވިދާޅުވި ހިނދޭ. ކީކޭ ވަޙީ ކުރެއްވީ؟ أسلم. ކިޔަމަންތެރިވެ، ބޯލަނބާ ކިޔަމަންތެރި ވަޑައިގަންނަވާށި. އިސްލާމް ކަމުގެ މާނަޔަކީ، އެ ބޯލަނބާ ކިޔަމަންތެރި. ތިމާ މުޅި އެއްކޮށް، ތިމާގެ މުޅި ހަށިގަނޑު، ތިމާގެ މުޅި ފުރާނަ ﷲ އަށް ދޫކޮށްލުން. މާނަޔަކީ އެކަލާނގެ އެންގެވި ގޮތަށް ތިމާގެ ޢަމަލުތައް ބެހެއްޓުން. އެއީ ބޯލަނބާ ކިޔަމަންތެރިވުމަކީ. ކިޔަމަންތެރިވެގެން އުޅޭ މީހަކު އެކަލާނގެ އެންގެވި ގޮތާ ޚިލާފަކަށް ނޫޅޭ. ކިޔަމަންތެރިވާ މީހާ އުޅޭނީ އެންގެވި ގޮތަށް. ﷲ އަންގަވަނީ أسلم. ކިޔަމަންތެރިވެވަޑައިގެން ބޯލަނބާ ކިޔަމަންތެރިވާށި. އިބްރާހީމްގެފާނުގެ އެއްވެސް އިޢުތިރާޒެއް ނެތް. قال أسلمت لرب العالمين. ވިދާޅުވިއޭ، ތިމަންނާ ބޯލަނބާ ކިޔަމަން ވެއްޖާމޭ، އިސްލާމް ވެއްޖާމޭ، لرب العالمين، މުޅި ޢާލަމްތަކުގެ ވެރި ރައްބަށް. އެއީ މާތް ﷲ. ޢާލަމްތަކަކީ ކޮބާ؟ ﷲ ތަބާރަކަ ވަތަޢާލާ ފިޔަވާ ހުރިހާ މަޚްލޫޤާތަކީ ޢާލަމް. އަޅުގަނޑުމެން ފާތިޙާ ސޫރަ ކިޔަވާއިރު މި ކިޔަނީ ނޫންތޯ؟ الحمد لله رب العالمين. ހުރިހާ ޙަމްދެއް ހުރީ ﷲ އަށޭ، އެކަލާނގެއީ ޢާލަމްތަކުގެ ވެރި ރައްބޭ. އެހެންވީމަ ޢާލަމްތަކަކީ އެއީ ހުރިހާ މަޚްލޫޤާތަކެއް. ޚާލިޤުވަންތަ އިލާހު ފިޔަވާ ހުރިހާ އެއްޗަކީ އެއީ ޢާލަމް. އެހެންވީމަ އެ ހުރިހާ މަޚްލޫޤާތެއްގެ މުޅި ކާއިނާތުގެ ހުރިހާ ޢާލަމްތަކެއްގެ ވެރި ރައްބު، ރައްބުލް ޢާލަމީން. ووصى بها إبراهيم بنيه ويعقوب. އިބްރާހީމްގެފާނު އެކަލޭގެފާނަށް ﷲ ގެ އެއްކައުވަންތަކަމުގެ ރަނގަޅު ޢަޤީދާ ލިބިވަޑައިގަތީމަ، ހަމައެކަނި އޭގެ މަންފާ ފޯރު ކުރެއްވީ ހަމައެކަނި އެކަލޭގެފާނުގެ އަމިއްލަ ނަފްސުފުޅަކަށެއް ނޫން. އެހެން މީހުންނަށްވެސް، ދަރިންނަށްވެސް އެކަމުގެ ވަޞިއްޔަތް ކުރެއްވި. ووصى بها إبراهيم بنيه ويعقوب. އެ މިއްލަތަށް، އެ ދީނަށް، އެ ޢަޤީދާގަ ހިފަހައްޓާގެން ތިބުމަށް އިބްރާހީމްގެފާނާ އެކަލޭގެފާނުގެ ދަރިން، ووصى بها إبراهيم بنيه، އިބްރާހީމްގެފާނު އެކަލޭގެފާނުގެ ދަރިންނަށް އަދި ޔަޢުޤޫބުގެފާނު ވަޞިއްޔަތް ކުރެއްވި. ކޮބާ ވަޞިއްޔަތަކީ؟ يا بني، އޭ ލޯބިވާ ދަރިންނޭ. إن الله اصطفى لكم الدين. ހަމަކަށަވަރުން މާތް ﷲ ތިޔަބައިމީހުންނަށްޓަކާ ދީން އިޚްތިޔާރު ކޮށްދެއްވައިފި. އެ ދީނަކީ އެއްކައުވަންތަކަމުގެ ދީން. ހަމައެކަނި ﷲ އަށް ރުކޫޢުކޮށް ސަޖިދަ ކުރުމަށް އަންގަވާ ދީން. ހަމައެކަނި ﷲ އަށް ދުޢާ ކުރުމަށް އަންގަވާ ދީން. އެއްކައުވަންތަކަމުގެ ދީން ތިޔަބައިމީހުންނަށްޓަކާ ﷲ އިޚްތިޔާރު ކޮށްދެއްވައިފި. އެކަން އެގޮތަށް ތިޔަބައިމީހުންނަށް އެކަން ފަހިކޮށްދެއްވައިފި. އެހެންވީމަ ނަތީޖާއަކަށް ވާންވީ ކޮން ކަމެއް؟ ވަޞިއްޔަތް ކުރައްވަނީ ބޭފުޅުން، فلا تموتن إلا وأنتم مسلمون. ތިޔަބައިމީހުން މުސްލިމުންގެ ގޮތުގަ، ﷲ ތަބާރަކަ ވަތަޢާލާ ކިޔަމަންތެރިވާ މީހުންގެ ގޮތުގަ ތިބެގެން ނޫނީ މަރުވެގެން ނުދައްޗޭ. އެހެންވެ އިބްރާހީމްގެފާނު އެކަލޭގެފާނުގެ ދަރިންނަށް، ޔަޢުޤޫބުގެފާނު އެކަލޭގެފާނުގެ ދަރިންނަށް ކުރެއްވި ވަޞިއްޔަތުގެ ތެރޭގަ ﷲ މި ދެއްވި ފުރުޞަތު، ﷲ މި ދެއްވި ދީން އެއަށް ސަމާލުކަންދީ އެއްކައުވަންތަ ޢަޤީދާގެ މަތީގަ ތިބެ، އެގޮތުގަ ނޫނީ މަރުވެގެން ނުދައްޗޭ، އެގޮތަށް ވަޞިއްޔަތް ކުރެއްވި. އެހެންވީމަ، އިބްރާހީމްގެފާނުގެ މިއްލަތަކީ އެއީ އެއްކައުވަންތަ ކަމުގެ ދީން އެއީ. މުޞައްނިފް ރަޙިމަހުﷲ ތަޢާލާ ވިދާޅުވަނީ، وبذلك أمر جميع الناس وخلقهم لها. وبذلك، އެކަމަށޭ، އެކަމަށްޓަކާއޭ، أمر الله جميع الناس، ﷲ ތަބާރަކަ ވަތަޢާލާ ހުރިހާ މީސްތަކުންނަށް އަމުރު ކުރެއްވި. ކޮން ކަމެއް؟ އެކަމަކީ ކޮން ކަމެއް؟ އެކަމަކީ އެއްކައުވަންތަ އިލާހަށް އެކަނި އަޅުކަން ކުރުން. وخلقهم لها. އެކަމަށްޓަކައި އެ މީސްތަކުން ﷲ އުފެއްދެވި. ކޮންކަމަކަށްޓަކާ އުފެއްދެވީ؟ ހަމައެކަނި ﷲ އަށް އަޅުކަން ކުރަން. އެހެން އެއްވެސް ފަރާތަކަށް އަޅުކަން ކުރާކަށް ނޫން. އެ ވާހަކަ ބަޔާން ކުރުމަށް ފަހުގަ މުޞައްނިފް ރަޙިމަހުﷲ ތަޢާލާ އެކަމުގެ ދަލީލް މި ބަޔާން ކުރައްވަނީ، ވިދާޅުވަނީ، كما قال الله تعالى، މާތް ﷲ ވަޙީ ކުރައްވާފަ ފަދައިން، وما خلقت الجن والإنس إلا ليعبدون. ސޫރަތު ޒާރިޔާތުގެ 56 ވަނަ އާޔަތް. ތިމަން ރަސްކަލާނގެ އިންސީންނާ ޖިންނީން ހަމައެކަނި ތިމަން އިލާހަށް އަޅުކަން ކުރުމަށް މެނުވީ ނުހައްދަވަން. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ވެރި އިލާހު އަޅުގަނޑުމެން ދުނިޔޭގަ ލެއްވި މަޤްޞަދު މި އާޔަތުން ވަރަށް ބޮޑަށް ސާފުވެގެން އެބަދޭ. އެއީ ކޮން ކަމެއް؟ އެއީ އެކަލާނގެއަށް އަޅުކަން ޚާލިޞްކޮށްގެން އުޅުން. އޭގެ މާނައެއް ނޫން ދުނިޔަވީ އެއްވެސް ކަމެއް އަޅުގަނޑުމެންނަށް ނުކުރެވޭނެއެކޭ. އަޅުގަނޑުމެން އަބަދު ސަޖިދައިގެ އޮންނަން ވާނީ ނޫން. އަޅުކަން އަޅުގަނޑުމެން އެއްވެސް އެހެން ފަރާތަކަށް ކޮށްގެން ނުވާނެ. އަޅުކަން ކުރަންޖެހޭނެ ހަމައެކަނި އެކަލާނގެއަށް. ކީރިތި ޤުރުއާނުގަ އެކަމަށް ބާރު ލިބޭ އެހެން ދަލީލުތައްވެސް އެބަހުރި. ސޫރަތުލް އަންބިޔާގެ 25 ވަނަ އާޔަތަށް އަޅުގަނޑުމެން ބަލާލާ އިރުގަ މާތް ﷲ ވަޙީ ކުރައްވާފަ ވަނީ، وما أرسلنا من قبلك من رسول إلا نوحي إليه أنه لا إله إلا أنا فاعبدون. وما أرسلنا من قبلك من رسول. ކަލޭގެފާނުގެ ކުރިން ރަސޫލު ބޭކަލަކު ފޮނުއްވާފައެއް ނުވެޔޭ އެބޭފުޅަކަށް، إلا نوحي إليه، އެބޭފުޅަކަށް ވަޙީ ބާވާ ނުލައްވާ. މާނަޔަކީ ކަލޭގެފާނުގެ ކުރީން ފޮނުއްވި ހުރިހާ ބޭކަލުންނަށްވެސް ވަޙީގެ ޒަރީޢާއިން އަންގަވާފައިވަނީ ކޮން ކަމެއް؟ أنه لا إله إلا أنا فاعبدون. ކަނޑައެޅިގެން ޙައްޤު ގޮތުގަ އަޅުކަން ކުރެވޭ އެހެން އެއްވެސް އިލާހަކު ތިމަން އިލާހު ފިޔަވާ ނުވާކަން. ފަހެ ތިޔަބައިމީހުން ތިމަން އިލާހަށް އަޅުކަން ކުރާށޭ. އެހެންވެ ދުނިޔޭގަ އިންސާނުން ލެއްވިގެންވާ މަޤްޞަދަކީ އެއީ ހަމައެކަނި ﷲ ތަބާރަކަ ވަތަޢާލާޔަށް އަޅުކަން ޚާލިޞް ކުރުން. ދެން މުޞައްނިފް ވިދާޅުވަނީ، ومعنى يعبدون يوحدون. މިތަނުގަ މި އަންނަ يعبدون، ليعبدون އާޔަތުގަ އެވާ ކަލިމަ ليعبدون ގެ މާނަޔަކީ يوحدون އޭ. އޭގެ މާނަޔަކީ އެއްކައުވަންތަ ކުރުން. އޭގެ ބުނާ ވާހަކަޔަކީ އާޔަތުގެ މާނާގަ ތިމަން އިލާހު ޖިންނީންނާ އިންސީން ނުހައްދަވަމޭ ހަމައެކަނި ތިމަން އިލާހަށް އަޅުކަން ކުރުމަށް މެނުވީ. އެހެމަ އަޅުކަން ކުރުމުގެ މާނަޔަކީ މުޞައްނިފް ވިދާޅުވަނީ އެއީ އެއްކައުވަންތަ ކުރުން. އެހެމަ ﷲއަށް އަޅުކަން ކުރުމުގެ ޙަޤީޤީ މާނަޔަކީ އެކަލާނގެ އަޅުކަމުގަ އެއްކައުވަންތަ ކުރުމޭ. މާނަޔަކީ އަޅުކަން ހަމައެކަނި އެކަލާނގެއަށް ކުރުމޭ. އެއީ އޭގެ މާނަޔަކީ. އެހެމަ އަޅުކަން ކުރުމަށް ނޫނީ ނުހައްދަވަމޭ، އޭގެ މާނަޔަކީ އެކަލާނގެ ފިޔަވާ އެހެން އެއްވެސް ފަރާތަކަށް އަޅުގަނޑުމެން އަޅުކަން ކޮށްގެން ނުވާނެ. އެކަލާނގެ ފިޔަވާ އެހެން އިލާހަކު ވާ ކަމަށް އަޅުގަނޑުމެން ޤަބޫލުކޮށްގެން ނުވާނެ. އެކަލާނގެ ފިޔަވާ އަޅުކަން ޙައްޤުވާ އެހެން އެއްވެސް ފަރާތެއް ވާ ކަމަށްވެސް އަޅުގަނޑުމެން ޤަބޫލުކޮށްގެން ނުވާނެ. އަޅުގަނޑު ހީވަނީ މިރެއަށް މި ހިސާބަށް ނިންމާލާފަ މުޞައްނިފުގެ ބާކީ މިއާ ގުޅިގެން ބަޔާން ކުރައްވާފަ ވާހަކަ ކޮޅުތައް ދެން އޮންނަ ރެއަކު ކުރިއަށް ގެންދާނެ. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.